한글자막 by 한효정 아 색깔이 노르스름하구나 꽃이 안개에 남은거 저쪽거하고 이쪽거하고 좀 다르죠? 아니 이 꽃이 너무나 별처럼 쏟아진거 같아 가까이 보니까 별이 쏟아진거처럼 너무나 이쁘네 칼빛이 흐른다 여기 봐봐 예뻤잖아 얘랑 색깔이 너무나 이뻐 이거 봐 모르네 별 같네 완전 별이지 아유 세상에 이거 너무 여성적이고 이쁘다 캐서린 이나봐요 나 하는거 봐 이렇게 있다가 이렇게 그냥 찍지만 말고 속으로 들어가 이럴때는 하고 들어가 여행다닐듯이 내가 그전에 호박벌 이름을 할때 이런 의미에서 호박벌이라고 붙였었거든 아우 새소리 좋다 아우 새소리 좋다